뭐 먹을 거야? 기다려봐. 여기요, 사장님. 배고팠지? 왜 밥 잘 안 먹어? 뛰었지? 시간 오래됐지? 계속 벤틀 나온다. 뜨거워서. 뜨거워? 아뜨 아뜨. 뱉어. 이제 엄마 좀 시켜줄게. 잠깐만. 돌아가니까. 우와. 너무 맛있겠다. 시원해. 반 친구는 몇 명이야? 잘 몰라? 좋아하는 여자가 있어? 모르겠어? 다온이 알아? 다온이 친구? 다온이 친구면 벌써 여자친구 2명이야. 2명이나 있대. 밑에 누룽지 봐봐, 쌤. 누룽지. 먹어볼 사람. 이게 뭐라고? 골뱅이? 골뱅이 아까 아, 이거 뭐야? 찹쌀이다. 너무 맛있다. 초점이 안 맞네. 여기 살 더 있으세요? 그거 치즈야 뭐? 땜이네. 먹어봐. 아뜨야. 자, 아빠가 해줄게. 옳지. 오. 미나야 집에 도착했어. 빠빠이 잘 자요. 아자야. 잘 자요. 짜자. 빠빠이. 빠빠.